뭘 빨라져? 똑같지? 가브라, 이게 좀 내려봐. 아니? 방금 완전 땅에 달라 그랬어. 아, 그 정도는 해야지.
야, 이 지금. 아니, 서버는 반성하고 있는데. 아유, 재밌다. 반대도 안 먹을 수 있겠다. 걔들이 무료 배송하는 거는 빠른 배송이 아니야. 너무 안 돼. 한번 해봐. 무료 배송 쓰는 게. 배송료가 엄청 비싼 거예요, 그거. 네, 배송료가 비싸가지고 나도 못 샀어, 그거. 배송료가 80불 막 이래. 진짜로? 네. 80불? 진짜로 80불이라고. 거기 그냥 배송료 80불이죠? 이게 날개가 원피스 날개라서 이게 날개가 와피스라 800짜리 원피스 날개라서 1800. 슬라이더라고 볼 수가 없어, 이게. 한 번도 못 봤나 보다. 그렇게 크게 안 나는. 그것도 알 수가 없는데. 아, 이거 야, 저거 RC로 개발하면 돈 되겠다. 여기 RC로 하고 지도 딱 해가지고 GPS 따라가지고 지도 딱 정해주면 지가 알아서 왔다 갔다 하냐고. 안 될 건 없어요. 가장 만들기 쉬울 것 같은데, 여기 오히려. 땅바닥이. 지상에 뜨는 거는 이게 비싼 것 같아. 땅바닥에 뜨는 거는. 너트야. 가상으로 감아가지고 한번 해봐. 우영 씨가 나한테 진짜 버리고 왔는데 왜? 샀잖아. 나한테 오, 왜 형님한테 있어, 여기? 아, 네네. 어? 한다고 나보고 인수하라고 그랬어. 얼마인데?